ముఖ్యంగా రాజశేఖర్ ఏర్పాటు నిర్వహణ కమిటీ ఈ కార్యక్రమం ముఖ్య అతిథిగా వారితో యువసాధు అని జయవంతరావు అని గుల్దాస్ రెడ్డి సర్పంచ్ భాయ్ ఎంపీ సంయుక్తులు అని నారాయణ పాటలు అని ఉపాధ్యాయులు ఉద్యోగస్తులు వాయిదాలను నందింపు చేసేవా చేయగలను చేశారు. నేను మాడు సంబంధించాయ అని జాతి పోరాటం చేయాలి. ముఖ్యంగా బోనవోడు మధ్యకే మన కాలుకూడని మన సంధ్యులకే మన తలపడతాయి పదే నినాదం అందే ఆ నినాదంలో మన సంధ్యాసంకే నేను నిజంగా ప్రపంచ ఆదివాసీ దినోత్సవం గురించి నేను ఐక్యరాజ్య పదవికి ఆదివాసీ దినం గురించాను. నేను ఈ దినంలో భాగంగా బాబా హక్కుకాయ చట్టకాయ గవర్నమెంట్ మధ్య కూలంకసంగా చర్చ చేసి దాన్ని ఇంప్లిమెంట్ చేయడం బాధ్యత నేను ఆఫీసర్ కోరాయి నేను ఉదయం గవర్నమెంట్ కూడా ఆధారపడుతున్నది కాబట్టి ఆ విషయం నాకు ఓయితే నష్టం చేసే మాత్రం అవి నష్టం పడితే ప్రతి వారం బయట యూసీగా అవసరం అంతా ముఖ్యంగా నన్ను ఈ సందర్భంగా టైం అయిపోతే రెండే అంశాలు తీసుకున్నాను నన్ను ముగింపుకెళ్తాను. ముఖ్యంగా వ్యవసాయ ద్వారా రిక్వెస్ట్ అని ఎంపీ సాగు ఈరోజు మా ప్రాంతంలో ప్రధానమైన సమస్య భూ సమస్య కోడి భూములకు సంబంధించిన సమస్య నోటిఫికేషన్ సంబంధించి ప్రతి ఒక్కరికి పట్టాలు ఇవ్వాలి అది ప్రధానమైన డిమాండ్ ఈరోజు అందరూ ఉన్నారు. దాంతోపాటు రైతులకు సంబంధించి ఈరోజు రుణమాఫీ అన్నారు. రుణమాఫీ కుటుంబాలకు కాలేదు ఆ రుణమాఫీ కంపల్సరీ ఒక్కరికి కావాల్సిన అవసరం ఉంది. అదేవిధంగా ఈరోజు ఐటీఐ ద్వారా 2017 నుంచి మొదలుకుంటే ఇప్పటి వరకు కూడా సక్రమంగా రైతులకు సంబంధించిన యూనిట్లు అందడం లేదు. మనం ఇచ్చే కేవలం సీసీటీపీ ఫండ్స్ ద్వారా కులాలకు సంబంధించిన పండి మనం యూజ్ చేస్తున్నాం కానీ విజయానికి సంబంధించింది ఇప్పటివరకు అందలేదు. అదేవిధంగా ఇక్కడ ఆల్రెడీ శ్రీరామ్ సంఘకు సంబంధించింది ఒక ముఖ్యమైన అంశం సార్. గతంలో శ్రీరామ్ సంఘం చచ్చిపోయిన తర్వాత వాళ్ళ కుటుంబానికి ఒక ఉద్యోగం ఇస్తామన్నారు. ఇప్పటివరకు ఉద్యోగం ఇవ్వలేదు. అదేవిధంగా రెండవది వాళ్ళ కుటుంబానికి ఒక గ్రూప్ సైకిల్ ఇస్తామని చెప్పారు. మనకు కృష్ణాపూర్ జాతరలో ప్రొసీడింగ్ కూడా ఇవ్వడం అనేది జరిగింది కాబట్టి ఇప్పటివరకు పెండింగ్ ఉంది. కంపల్సరీ శ్రీరామ్ సంఘ ఫ్యామిలీ వాళ్ళకి చెందాలి. అదేవిధంగా ఉత్తర్లో అతను విగ్రహం ఏర్పాటు చేస్తామన్నారు. ఇప్పటివరకు ఏర్పాటు కాలేదు. అదేవిధంగా అతనికి సంబంధించిన ఒక బిల్డింగ్ కూడా గతంలో ఉన్న డాడీలో ఇవ్వడం అనేది జరిగింది. అది కూడా అట్లనే ఒకసారి క్యాపిటల్ వాళ్ళతో మీరు డిస్కస్ చేయాలి. అదేవిధంగా ఈరోజు హక్కుల గురించి మాట్లాడినట్టే దేశ చట్టం కానీ అదేవిధంగా వనాక్షరాలు కానీ ఎన్ఐటీ చట్టాల విషయంలో ఉన్నాయో వాటన్నింటినీ పరిష్కారం చేసే క్రమంలో ముఖ్యంగా నేను ఇన్ని రోజుల వరకు దేశ కోర్టు పనిచేసిన నాతో పాటు 240 గ్రామ పంచాయతీలో దేశ 344 మంది దేశ వైస్ ప్రెసిడెంట్ సెక్రటరీలు వీళ్ళందరికీ ప్రత్యేకించి రుణపడి ఉంటాం. ఈ సభ ద్వారా ఆదివాసీ సమాజానికి అదేవిధంగా నాతో పాటు పనిచేసిన నా యొక్క సిబ్బంది వాళ్ళందరికీ ఇదే ఈ ఆదివాసీ ప్రపంచ ఆదివాసీ దినంగా ప్రతి ఒక్కరికి నేను రుణపడి ఉంటాను. నేను జాగ్రత్తగా రిజైన్ చేసి నేను ఈరోజు పార్టీలో చేయడం సరే వ్యక్తిగత కారణాల వల్ల నేను పార్టీలో చేసుకోవడం అనేది జరిగింది. కానీ ఏదేమున్నా ప్రజల పక్షాన ఉండి పోరాటం చేయడానికి ఈరోజు ఈ మీటింగ్లను ముందు తీసుకొని ఈరోజు అందరినీ పట్టుకుని హక్కుల విషయంలో ఎక్కువ వస్తువులు నేను రాజపడ 100% అడిగే హక్కులు ఇచ్చాను పోరాటం అనేది ఆగదు. ముఖ్యంగా గవర్నమెంట్ సంబంధించి ప్రతి ఒక్క స్కీమ్ని ప్రతి ఒక్కరికి చేరే విధంగా మనం అందరం కూడా కలిసికట్టు ఉద్యమం చేద్దాం. ఉద్యమాల విషయాల్లో పార్టీలకు విధంగా పోరాటం చేద్దాం. అదేవిధంగా పార్టీలకు ఎవరి పార్టీలో వాళ్ళు పనిచేద్దామని ఈ సందర్భంగా నేను విజ్ఞప్తి చేస్తున్నాను. అదేవిధంగా ఐటీఐకి సంబంధించి సార్ కంపల్సరీ ఈరోజు నేను కూడా అక్కడ కూడా మేము మాట్లాడతాం. రేవంత్ రెడ్డి గారు కూడా మాట్లాడిస్తాను. ఎందుకంటే ఐటీ ఏర్పడినప్పటి నుంచి ఇప్పటివరకు కూడా అది ఒక్క రిక్రూట్మెంట్ కూడా ఐటీ ద్వారా జరగడం లేదు. అక్కడ ఉన్నటువంటి సిబ్బంది ట్రాన్స్ఫర్ ద్వారా అన్ని ఐటీఐకి వెళ్ళిపోతుంది. కానీ ఈ రోజు కేవలం ఐటీ నర్సింగ్ కేవలం క్యాంపుల ఆధారంలో ఉన్నటువంటి కోర్టుల సప్లై కూడా జీతాలు రానటువంటి పరిస్థితి. ఈ రోజు యోగానికి మొత్తం విషయం తెలుసు కాబట్టి ఈ విషయంలో 100% దీన్ని ఎంపీ గారు గవర్నమెంట్ దృష్టికి తీసుకెళ్ళండి, ఎమ్మెల్యే దృష్టికి తీసుకెళ్ళండి. 100% ఐటీ ప్రక్షాళన జరగాలి. 100% కూడా సిబ్బంది నియమించాలి. గతంలో ఏమైంది దానికి సంబంధించిన శాఖలో డిఓ కానీ ఇరిగేషన్ కానీ అదేవిధంగా అగ్రికల్చర్ సంబంధించిన కానీ ఎన్ఐటీ శాఖలు ఉద్యోగం కానీ సెరికల్చర్ కానీ హార్టికల్చర్ కానీ వీటన్నిటి కూడా బలోపేతం చేయాలి. బలోపేతం కోసం కూడా మనందరం కూడా కష్టపడాలని ఈ సందర్భంగా ప్రపంచ ఆర్థిక సంస్థ నేను విజ్ఞప్తి చేస్తున్నాను. ఈ దిశగా మీరు